บอก สวัสดีครับผม คือบ่บาย เอาน้องแตงโมสวัสดีนะครับ แตงโม แตงโมนี่แล้ว นะครับ อยู่กับทีมงานเหมือนเดิมนะครับมื้อนี้ ครับผม ไปซูมเป้าเลยเด้อ แน่ เริ่มเรื่อยๆเลยครับ ครับผม คุณครับ ตั้งไว้อยู่แล้ว ตั้งไว้ท่าแล้ว ให้มื้อนี้สิเฮ็ดหยังครับ เตเล่ บอกแน่ครับ ปลาบนเปลวไฟ ปลานอนเหล็กครับ ปลานอนเหล็กครับ เฮ็ดแปะซะเมี่ยงปลาเผาครับผม ครับ เอาไม่ไหม้ครับ ครับ เอาไม่ไหม้บ่ โอ้ย เอาพอดี บ่ เอาว่าเอาไม่ไหม้ แปะซะ เอาแปะแล้วก็ซะเลยบ่ แปะซะผัก แต่ผักผมบ่ครบสูตรปานใดครับมื้อนี้ ผักบ่ครบปานใด เอา มันเบิดก่อน บ่แม่นในตลาดในเมืองปานใดครับ ตลาดอยู่บ้านมันบ่ค่อยมีผัก ใส่น้ำจิ้มเลยบ่ น้ำจิ้มจั่งไปเฮ็ดก็ได้ เฮ็ดอันนี้ก่อน ตัวมันดีเกิน ตัวใหญ่บ่ครับ ใหญ่คักอีหลี สมบูรณ์ครับ สมบูรณ์มากๆ ปลาอะไรล่ะ ตัวละโลนี่ ปลา ใส่เบ็ดได้ครับ ใส่เบ็ดได้ หากินเก่งครับ กินเก่งเด้ครับ นำในครัวครับ เอาหยังแน่ ชูรสใส่อยู่บ่ เดี๋ยวเครื่องปรุงให้ ใส่ ได้เกลือก็พอเนาะ 100 คนที่ผมว่าเนี่ย 96 ตัว 96 ตัว คนใส่อยู่นาน จ้า โอ้ย ไม่ให้กูไปด้วยเลย นี่แหละครับ เกลือโรยเลยบาดทีนี้ เป็นไงเข้มคักแท้ บ่ได้กิน บ่ได้กินนั่น เกล็ดมันดอกนะครับ เตาที่ผมสิเฮ็ดพันนี่เลยครับ ไฟลุกๆเลย ไม่ มันจะพอตัว เฮ็ดสังกะสี เฮ็ดไฟลุกๆ โอ้ย เดี๋ยวครับ ยก Is ฟูดฟิช หยังเกาะ ฮอต ต้องถ่าถ่านครับผม เอาสังกะสี ข้างสังกะสีเลย ตัวอาหารเนี่ย อันนี้เดี๋ยวก่อน เดี๋ยวจะได้โอเมก้า 3 หลายครับ ผู้ใดอยู่ไผ มาแล้วครับ บาดที่หนึ่ง เดี๋ยวบ่าวเดะๆ เพิ่นจะไปตำน้ำจิ้มครับ เอาไหน ผู้ใดเป็นยูเวอร์ บ้านเฮาบ่ ผู้ใดเป็นยูเวอร์ ไปตำน้ำจิ้มเพื่อน เอา เฮาบ่ได้ซื้อนั่นต้นบักกี้แหม เฮ็ดแม่นซื้ออุปกรณ์พวก ครับผม เครื่องครัวนี่ล่ะ ย่างขี้ไล่ก็ต้องทาน พวกหยังนี่นะ เครื่องครัว เครื่องครัว ครับ ข้างหนึ่งอวยการหน่อยเด้อครับ ของโอกลางเลยนะ โอ้ ใส่กระต่ายเลยนะ เกิน ผมซื้อรถกระซื้อแม่นห่อมาเอาไปเลย เออ เป็นสองชุดสามชุด รถดีก็แม่นซื้อจัก 20 ห่อ เพื่อนคือไปตำอยู่ มืดแต่เพื่อน กระเทียมก็เป็นของข้นน้ำข้น โอ้ บัดทีนี้คือได้สังกะสีแผ่นใหญ่เถอะครับ บ่ทวนแล้ว ไป บ่ มันแห้งโพดบ่ นี่ครับ พรานภูมิก็มาแล้วครับ พรานหอย พรานเดะๆ ห้าคนแล้วครับ แล้วปุ๋ยครับผม อีกผู้หนึ่ง ตอนสุกรอเบิ่งครับ รอสุกก็เพิ่นดังดีแล้วครับ เล็กน้อย รอตอนสุกเนี่ย มันหยังครับ มากินนำกันล่ะ จั่งแซ่บ กินได้หลายคน กินด้วยกัน แซ่บนำกัน ม่วนนำกัน ดีเจหมานครับผม โอ้ ลืม ช่วงนี้เป็นช่วงไว้อาลัยอยู่ครับ น้ำตาล 5 บาท ถั่วดินแผ่นไหม ถั่วดินแผ่นไหม ขนมน่ะ ขนมถั่วดินไหม โอ้ น้ำจิ้มเขารสจัด 3 บาทตัวหนึ่งครับ นี่คิดออกมาของยาเบิดเลย โอ้ย ใส่หยังได้ครับเนี่ย มีอะไรมั่ง รากผักชีครับ กระเทียมครับ ตะไคร้ใส่อยู่บ่ เออ เพี้ยน อย่านั่งใกล้ข้างหลังสิโป้งเขาตา มีอัน เพิ่น มีผู้หนึ่งอยากให้ตัวเว้าไทยคืออยากอยู่อันเชียงใหม่แหม ปาดแม่ ปาดแม่ ผักแม่ เว้าไปเลย อันเจ้า ปาดผักเสียน้ำแม่ เว้าไทยครับ อันพี่หนุ่ม พี่เอ็น พี่อำนาจ พี่เอ็น เป็นกระเด้งบ่ ว่าเพิ่นคือยังเว้าเก่งขนาด เว้าคือยังคนเด็กกรุงเทพฯ เอา เพราะว่าก็เลยบอกว่าเพิ่นไปอยู่ลาดพร้าวโดน ก็เลยวาจั่งซี้ ครับ แต่ว่าข้างหนึ่ง เสียเหยียบพร้อมเนาะ อยากมันพร้อมเนาะ เก็บกินก็มีนะ หอย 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 ไม่ยังนี่ สูบยาแล้วก็ถ่าย ถ่ายแล้วบ่ได้ ก็ถามสัมภาษณ์เพิ่นเด้อล่ะ วันนี้เชฟกระทะเหล็กมาจากไหนฮะ ข้าวไป ญี่ปุ่นหรืออะไรครับ ข้างนะ เบิ่งหน้าเนี่ย มือซอยครับ มือซอยตอนนี้ มือซอยแห่งกาฬสินธุ์ครับ อ๋อ มันซอยอีหยังเนี่ย ซอยให้ ซอยทีครับ แล้ว คิดเอาเลย ซอยทีหยิบบ่ครับ คิดเอาเลย หางไม่มีเหรอครับ มีอยู่ครับ อยู่ในซอยทีหยิบ มีซื่ออีหลีเด้ บ่ได้เว้าเล่นเด้ อันเฮ็ดก็ยังขาย ฮ่าฮ่า ปฏิ นี่ครับ ทึกคุยกันไปละ ทึกเฮ็ดกับข้าวไปครับ ไปนำ ร้องเพลงไปนำ ครับ ม่วนไปนำ แซ่บไปนำ ดีเจหมานครับผม หนองคายมิวสิกติ กับผาแหนบนะ ผาแหนบเองนี่ ปาด โคตรที่พูดเลยเพี้ยน เกินแล้วครับนี่ กับปลาสองตัวครับ น้ำจิ้ม โอ้ย รสจัดเลยครับ ฮอตครับ อูมามิ มือเฮ็ดได้นี่ เฮ็ดอะไรนะ โอ้ย เฮ็ดจากหัวแบบไหน คันเลย ภรรยา ตาย ครับ ปลาสองตัว โอ้ บัดทีนี้มันสุกกับตัวข้างนี่ไหม แซ่ได้บ่ไอ้โอ้ แซ่ได้บ่ สุกแล้วเพี้ยน ลูกออกกันเพี้ยน แซ่ ลูกออก มันดาม มันดาม เฮ้ย มันจะไปถือกันเนื้อมันเพี้ยน ไว้หั่นละ เขาจังลอก เขาจังลอกสวยๆ เอาไปตองมะฮอกหน่อยก็ได้เพี้ยน กุ้งแช่น้ำปลาตัวนี้ โอ้ ดีครับ หรืออีสานมาแล้วครับ โอ้ นั่นแหละครับผม โอ้ย เพื่อนอย่าเฮ็ดโหดร้าย ต้นกล้วยสิล้ม โดยอีสานเพิ่นมีแนวมาฝากครับ นี่มีดยาวๆนะ ฝากทีมงานนี่แบบ นี่ เมียนอนบ่ได้อาบน้ำจักมื้อครับผม โอ้ บ่เอาบ่ละบ่ คักขนาดตัวนี้ ขอบคุณครับ ขอบคุณครับ อย่าเบิ่งครับ โอ้ มันจะได้เงินเดือนเด้ 20,000 เลย สิได้รอแต่มื้อนั้นเลย เออ ทีมงานรอคักแล้วอยู่เด้ ปลามาย่างเลยพี่นี่ โอ้ ซื้อมาอย่างดีได้นั่น ได้การเลย โอ้ ขยันบ่มีเทียบเลยทางคนบ่ที่นี่ โอ้ ขยันเรื่องนั่นละ เอาละ สร้างคลิปน้ำลงน้ำทาวน้ำจิตดังไปหน้า เพื่อน เอาใบตองมายังเพื่อน แนะนำเนื้อล่ะ เป็นจังได๋ ไว้ใส่ปลา เดือน บ่ ดาว ยังสะเบิ่งไปเรื่อยๆแล้วนะ บ่ ทีแรกดิ เออ ทีแรกมันก็คาดหวังอยู่แล้วเหรอวะ อยู่แล้ว อ๋อ บ่ได้ทายเจ้าของเลยล่ะ ซ้ำสอบติดแล้วนะ อย่างนี้ซ้ำสอบติด เป็นข้าราชการได้อยู่นี่ บ่หรอกเพื่อน บ่สำคัญหรอก แล้วบัดได้คนแรก เขาออก จบแล้วอยู่นี่ ตามเป้าเลยแล้วบัดนี้ ใหม่แล้ว เสียพาหลวด พันโยโพน มีอะไรมันทันพุ่น โอ้ พันหนึ่งใส่เลยบ่เพี้ยน คือว่าไปซื้ออันนั้นมาใส่อัน ไว้แต่ห่อรถ ฟอยล์อันขาวๆนั่นบ่ เออ นี่เรื่องโกงหลายตายแท้ แม่น แซ่บอีหลีบ่มื้อนั้น มาใหม่ ซ้ำกันเลย เอ้ย นั่นแหละเพี้ยน มันบ่ทางไหนสะกบเนาะ เด้ เสียบกระทะยางอีหลีตัวนี้ เอาไว้ เอ้ย นั่นแหล้ว เอาทางนี้ลงคือเก่าเพื่อน เพราะว่าเฮากี้เฮาสุกแล้วท่านนี้ นี่นี่หว่า เขาเฮ็ดปลาอบใบตองครับมื้อนี้ ครับ เขาได้ใส่อยู่เด้ล่ะ สังกะสีห้วยพร้อม มันปีน ผู้ใดเลี้ยงมื้อนี้ ผู้ใดเลี้ยงมื้อนี้ อ๋อ นี่บ่าวเลี้ยงครับ บ่ครับ ผมสลองได้เสียใหม่ครับผม ทำท่าเสือเอง เงินเดือนยูทูบเราสิออกแล้วครับ เราต้องเลี้ยงไว้ก่อนนะ ฉันบ่ออกนะ แล้ว ลงทุนเองให้ซื้อปาน โอ้ เฮ็ดแปะซะสู่กินครับมื้อนี้ ปลา ลงทุนเองเลยมื้อนี้ สุดยอดมากครับ ทีมงาน ไม่ว่าจะเปิดเสียงได้ งานฉลองเขา ก็ดินแผ่น โอ้ นี่ครับ ต้องมี ฮะ ตัวดินแผ่นพร้อมครับผม ตัวดิน สุมนี่เลย เฮาสุม แม่งเขาตอก อันละ 5 บาทไหมครับ การกินที่เขาเงินเขาอยู่ออกเงินเดือน น้ำสูตรของกัน มือซอยแห่งกาฬสินธุ์ครับ นี่จะว่าที่หัวเกิดอะไรที่ เอ้า ผสมกับซีฟู้ดเนาะ ผสมกับซีฟู้ดเลยครับ เพราะว่าสมอยู่แล้ว น้ำจิ้มซีฟู้ดของเฮาสืบมาสำเร็จแล้ว ขาดแค่เผ็ด จะจี้เป้าเด้อครับ แตกแล้ว หม่องขายด้วยนั่นไหม โอ้ จี้เป้าแตกก็ซั่นเพิ่นว่า จุดขายด้วยนั่น จุดอัน ป้อนหน่อยก็เคลียร์อยู่ นี่ไปคักนะ สิป้อนหน่อยก็เคลียร์อยู่ไว้ ไว้หำแปดบ่ หอมเต็มๆล้วนนะ ใส่หยังในน้ำจิ้มปลาเจ็ดแปดสันนี่มันทั่วอยู่อ่ะ ก็ดี ไข่มาอีกแก นี่ตัวดิน ครบสูตรเลย แกแล้วเอาไข่มาใส่ ไข่แดง ทั่วเขาเอิ้นทั่วนั่น สงกรานต์เว้าอยู่ตอนมึง ใส่ไข่พร้อม มันบ่มีไข่ บ่ได้ต้มแล้วบ่ คันใส่ถั่วดินแผ่นแล้วบ่ใส่ไข่ก็ได้เด้ เออ มันข้นแล้ว เออ มัน ข้นแล้ว คั่วบัดนี้นี่ คั่วให้มันสุก คั่วเอาซุมนี่ลง สามรส คั่วเลยบัดนี้นี่ สามรสบ่ ฮากผักชีพร้อม เนี่ย กูเฮ็ดสู่กิน ฮากผักชี กระเทียม ไปเอามา เฮ็ดป่นอยู่หั่นเลย น้ำตาลชูรสล่ะติ โอ้ ชูรสห่อหนึ่งใส่ หลายโพด ถ้าเราใส่ครับ สุดท้ายพาไปสมกับซีฟู้ด โอ้โห มีซีฟู้ดอีก แม่นครับ ที่ขาดเด็ดครับ ซีฟู้ด ตายแบบนี้มืออาชีพบ่ได้ลงมือเอามือนี่ มาครับ มาเด้อครับ เสิร์ฟเราอ่ะ จะสะสูตรของบ่าวไทบ้านนี่แหละครับ แม่นบ่าว ต้องไปถาม บ่าวในเมืองดอก เอาแล้วเฮากินของเฮาแล้ว สูตรของเฮาละ ถามแม่บ้านมัน เออ ใส่น้ำแล้ว ใส่น้ำ น้ำอุ่น บ่เป็นน้ำเลย กินบ่ได้เนาะ ผสมน้ำจิ้มซีฟู้ดครับผม เออ ต้มน้ำอุ่นเลยนิดหน่อย พี่ พี่ เอ้ย ฮะ ปลาผัดบ่อ ฮะ บ่ โอ้ น้ำอุ่นนะครับ บ่หลายโพดบ่ น้ำเข้มข้นแล้วมัน น้ำเน้น มันหลายเด้นี่ เว้ย เด้ย จังหวะจังซีฟู้ดลงอีกก็ได้ เออ เนื้อเขาเนื้อให้สุกไปเนี่ย แม่น เพราะว่ามันเข้มข้นอยู่แล้ว มันขุ่นอยู่แล้ว นี่ครับ ขาด บ่ได้ใส่น้ำบักขามเด้อนี่ครับ ขาดแค่ส้มแล้วมันคือบ่แน่คือกันล่ะวะ ว่าซีฟู้ดเฮาอ่าน มันส้มดีดี เพราะว่าเฮามะขามเปียกเขามีอยู่ครับผม โอ้ แก่นพอดีเลย พอดีเลยครับ ทำได้ไงเนี่ย ชิมหน่อยครับ เป็นแต่หัวผักแซ่บเลยนะ ขาดเข้มนิดหน่อย กับเนื้อปลาหอมๆ ครับผม เอา อูนามิ คน โอ้ เฮ็ดเองได้ครับผม น้ำจิ้มเลย เกินคำบรรยายเลยครับ แซ่บอีหลี รสจัดพร้อม ไป ชิมมาบ่ใส่ นี่ก็สุดยอดแล้วครับ ใส่ลงลอยลงหันเลย สดกินเลย สุดยอดแล้วครับ คนครับ ไว้ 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 เอาไว้ ไว้ มันแตกเลย เจียวอยู่ ผมสูตรบ่ห่อใหญ่หนึ่งบน นี่ดอก บ่ครับ บ่ ไอ้ บ่มี สามรส สามรส เจียวหวานมันน้ำลายน้ำ จิ้มสูตรพรานเปครับ ใส่ปลาแดกอยู่บ่ บ่ น้ำจิ้มแปะซะด้วยนี่ สิเป็นรสชาติจังไดครับ จังได ขาดปลาอย่างเดียว ขาดแต่ปลาแล้วก็ ขาดแต่ปลา นั่นแหละครับ สอนผมอยู่ โอ้ ครับ เดี๋ยวทอดพี่มา ปลาทัดแช่น้ำแข็งไว้นะ ครับ ต้องให้เซียนน้ำจิ้มคือ เอากูสด 13 เมษาที่เบิ่ง เป็นไงเพื่อน ขาดแต่ปลาเลยเพื่อน ว่า เบิ่งครับ บ่เชื่อผม แซ่บบ่ ครับ โอ้ย ต้องโรยหนาจังหน่อย ชิมหน่อยๆ เงี้ยแตกเลยอยู่นี่ โอ้ย กูได้ชิมสุดท้าย หมู่สิฝากทุกคนเลยบัดนี้นี่วะ ชิมเต็มซ้อนเลย เต็มซ้อนเลย เต็มซ้อนไปเลย ได้การดีห้วยบ่ สุดยอดเลย ไหวเอาคำใหญ่สิเบิด โอ้ย บ่ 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 เอกลักษณ์ เอกลักษณ์เจ้าของเนี่ย จิ้มซุปนี่ต้อง เอกลักษณ์ เปรี้ยวหวานมันเลย อุ้ย มันยังดูดี ใส่เนื้อปลาเรา เป็นไง ข้าวปุ้นก็ซื้อมาเหรอ พอแล้วครับ ผมว่าสุกแล้ว ไม่ได้เงี้ยแตก สุกแล้วครับ ไป ไป ครับผม ไป ปรุงแค่น้ำเปล่าลง เอาไปหมดเลย ไปว่าเขาแม่นแซ่บหลายเลยหวานเลย เขาบ่มีบ่อย ได้เลย ได้เลย โอ้ เผ็ดมาทีหลังแล้วที่นี่ แม่น แจ้งหนาน แจ้งหนาน แจ้งหนานเลยครับผม กินละ เออ กินหอยก็พอแล้วนี่ เอ้ย เขาไปไทย เขาไปเอางาน เขาไปเอาผู้เล่นมือนี้ ไปลงไปเบิ่ง ท่านละล้มพ่อบ่อยู่นี่ บ่ได้เปิดแฟลชครับ เรียกมืดหน่อยเด้อครับเด้อ เขาก็เปิด บ่สั่นบ่ นั่งลง บ่แล้ว มันต่อเนื่องไปแล้วนะ เข้ามาครับเจ๊ครับ มาครับ มาเลย มาเลย นี่เอิ้นกูบ่เพื่อน เออ เฮ้ย อย่าว่าเมียเขาจะคิด โอ้ย อย่าว่าสั่นว่าทีเด้อ เขาเจ้าไปเอาปูเย็นนี่วัน เอาได้ 20 กว่าตัว อ้าว บ่ เขาไปเอา 20 กว่าตัวนะ ว่าบักหลาย เดี๋ยวครับ โอ้ มื้อนี้เขาไปเอามาอยู่ อ๋อ ร้อนดีครับ ลงไปถาม สดๆ ร้อนๆ เลย มาสวยเอาหอยเอาเหมือน ไปอยู่บ่ แซ่บเนาะ ไป ไป เดี๋ยวเขาต้องไปหาปูเอ็นสักคลิป นี่ล่ะคลิปที่ดัง น้องสะพังเนี่ยเขาไปเอา ขันเทศไว้ล่ะปูเอ็น เออ เดี๋ยวจะพาไป เอา ผมพาไปก็ได้ ไปเอาไปกันเนาะ วันหยุดพอดี ไปหา เตรียมพร้อมเลยปีนั้น ผมว่าง ไปตัดนะ เอาไว้ รถพร้อมไปเลย เออ เมื่อก่อนกินข้าวหอยอย่างเดียว ปล่อยสดๆ เลย เอาแม่ แม่ปุ๋ยขึ้นมาแม่ ที่หลังอย่าตะกร้านะ บ่กินดอก อุ้ยนั่นมีอีกเหรอ ขึ้นมาแม่ ครับ บ่ใหญ่ดอกครับ ช่วง เสื้อหนังครับ เสื้อหนัง เดี๋ยวเอาบรรยากาศรอบนอกดีกว่า โอ้ย มันพาใหญ่โพดนี่ นี่ครับ ปลาเผาสุกใหม่ๆ ฮ้อน ๆ อันนี้เขาเอิ้นหยังให้เทียบ เอ้า ครับ กับน้ำจิ้มแซ่บ ไปเพื่อน ไปทางไหน เหนียวตั้งให้ โอ้ เปิดแฟลชครับ ผมเลยบ่งามเลยครับ ภาพ ครับผม โอ้ เดี๋ยว แล้วก็มีอันนั้นเป็นน้ำจิ้ม